최근 전원주택을 선호하는 사람들이 늘어나면서 이 전원주택의 정취를 높여주는 벽난로가 다시 한번 주목을 받고 있습니다. 이제 벽난로는 단순한 인테리어 용도를 넘어 난방 효과가 뛰어날 뿐만 아니라 요리도 할 수 있어서 그 활용도가 굉장히 다양한데요. 오늘은 해외 기술과 견주어도 손색이 없는 국내 기술의 벽난로를 소개할까 합니다. 지금 저와 함께 만나보시죠. 저희 기업은 자연과 인간의 조화로움을 모토로 보다 나은 친환경 주거 문화와 난방 문화를 위해 연구하고 실천하는 자세로 10여 년간 벽난로 개발에 힘써왔습니다. 저희는 기존 국내외 벽난로의 문제점을 개선하여 보다 빠른 점화와 소화를 통해 실내에 유입되는 연기와 끄름을 완전히 해소하고 소량의 연료로 최적의 열 효율을 자랑하는 저비용 고품질의 벽난로를 개발해 선보이고 있습니다. 이들 기업은 선진국인 유럽에 뒤지지 않는 제품을 만들기 위한 지속적인 연구 개발을 진행해 왔다. 이런 연구 개발을 통해 만들어진 독자적인 자체 기술과 한국형 제품 디자인으로 많은 박람회에서 큰 호평을 받고 있다. 최근 이 전원주택뿐만 아니라 단독주택이나 저층주택에서도 이 벽난로를 선호하시는 분들이 늘어나고 있는데요. 이 기존 벽난로의 한계점을 더 극복한 새로운 벽난로 제품을 선보이셨다고 들었습니다. 어떤 제품인가요? 기존 벽난로의 가장 큰 한계점은 연기와 끄름 등으로 인한 안전성 문제, 점화의 어려움, 그리고 장작 소모였는데요. 저희는 오랜 연구 개발 끝에 이 세 가지 모두를 완벽하게 해결한 에어인넷 벽난로를 선보였습니다. 저희 벽난로는 자체 특허로 연기와 끄름을 없애고 10초 안에 점화가 가능하며 장작 소모를 최소화했습니다. 현재까지 발견된 돌 중에 열을 저장하는 능력이 가장 높은 소프스톤이 벽난로 세라믹으로 내장되어 있어 화구의 불이 완전히 꺼져도 돌에 축열된 열을 통해 10시간 이상 발산하는 기능을 가지고 있습니다. 이곳의 벽난로가 주목받고 있는 이유는 바로 에어커튼 기술과 에어인넷 기술이 접목되었기 때문이라고 들었는데요. 어떤 기술력인지 소개 부탁드립니다. 에어커튼 기술은 말 그대로 에어로 커튼을 친다는 뜻인데요. 두꺼운 공기 흐름을 만들어서 화구문으로 나오는 연기와 끄름을 차단시키고 이를 통해 열의 손실 및 먼지, 가스 등의 침입을 방지할 수 있는 기술입니다. 또한 에어인넷 기술은 공기의 흐름을 강력하게 주입하는 특허 기술로 보다 쉽게 빠른 점화가 가능하며 불꽃과 연기를 응집해 화력을 높이고 자유자재로 불 조절을 할 수 있습니다. 뿐만 아니라 로스톨 구조로 제작되어 열 효율을 극대화할 수 있으며 열기가 필요한 공간 안에서만 효율적으로 돌기 때문에 적은 연료로 큰 난방 효과를 높일 수 있습니다. 국내에서 생산되는 이들의 벽난로는 선진국의 벽난로와 비교했을 때 디자인과 성능 면에서도 결코 뒤지지 않는다. 경기도 양평에 소재한 이들의 전시장에 방문하면 50여 종 이상의 다양한 벽난로의 세계를 한눈에 볼 수 있다. 무엇보다 난방비 절감과 함께 놀라운 에너지 효율로 업계에 이목을 집중시키고 계신데요. 이 에너지 효율에 대해서도 소개 부탁드립니다. 저희는 2013년부터 기능성이 뛰어난 고급형의 기능성 벽난로 제품을 선보이며 겨울 주택 시장을 공략해 나가고 있습니다. 기존의 난방비를 최대 70%까지 절감할 수 있는 제품을 개발해서 많은 분들이 연료비 걱정 없이 따뜻한 겨울을 날 수 있도록 노력했습니다. 벽난로는 기름이나 가스에 비해 보다 효율적으로 실내 온도를 꾸준히 유지할 수 있는데요. 초기 설치 비용이 일반 보일러보다 약간 비싸긴 하지만 기존 난방비를 최대
70%까지 줄일 수 있는 만큼 장기적으로 봤을 때 훨씬 경제적이라고 할 수 있습니다. 모닥불의 낭만은 이제 과거의 이야기만은 아니다. 벽난로가 갖고 있던 불편함은 줄이고 안전성과 함께 난방비까지 낮추는 벽난로를 선보인 이들 덕분에 모닥불의 낭만을 집안에서 편리하게 즐길 수 있게 되었다. 이 벽난로를 활용해서 따뜻한 정취만 느낄 수 있는 게 아니라 다양한 용도로 활용이 가능하다고 들었습니다. 어떻게 활용을 해볼 수 있을까요? 우리나라는 겨울이 길고 봄, 가을은 아침, 저녁으로 서늘하기 때문에 벽난로의 쓰임이 의외로 많습니다. 저희 벽난로는 연소 시간이 12시간이어서 한 번 투입한 장작으로 열 에너지를 방출하는 버닝 타임 시간이 10시간 정도 되는데요. 이 시간 동안 모닥불 상부에 설치된 오븐, 쿠킹룸을 이용해서 바비큐, 통닭, 피자, 빵, 군고구마 등을 간편하게 요리해 먹을 수 있습니다. 이처럼 저희 벽난로는 다양하게 활용이 가능할 뿐만 아니라 수입 벽난로에 뒤지지 않는 기술력과 장인 정신이 담긴 제품이라 자부합니다. 이들의 제품은 퀄리티 높은 자재로 내구성을 확보하고 프리미엄 디자인으로 인테리어의 품격을 살려 소비자의 큰 사랑을 얻고 있다. 특히 이들의 벽난로가 채택하고 있는 원석 스톤 부착은 국내 유일의 제조 공법으로 더욱 높은 평가를 받고 있다. 저희는 획기적인 에어인렛 특허 기술과 최고 디자인을 적용한 벽난로를 통해 고객분들이 기대하시는 벽난로 그 이상의 만족을 드리기 위해 최선의 노력을 다하고 있습니다. 또한 최적의 설비 자재를 토대로 한 안전한 시공과 AS로 사명감을 가지고 고객분들의 신뢰에 보답하고 있습니다. 저희는 앞으로도 허울뿐인 장식용 벽난로가 아니라 살아있는 벽난로, 인간과 같이 숨쉬는 벽난로를 공급할 것을 약속드립니다. 단순히 운치와 멋만을 중요시하기보다는 인간과 자연의 조화로움까지 생각하고 있는 이들. 수입 제품에 뒤지지 않는 기술력과 장인 정신이 담긴 이들의 벽난로와 함께 자연과 더불어 사는 삶을 살아보시는 건 어떨까요?